హాయ్ అండి అందరికీ. ఈరోజు మా నెల్లూరులో ఫుల్గా సైక్లోన్ ఎఫెక్ట్ వల్ల మార్నింగ్ నుంచి ఈవినింగ్ వరకు ఫుల్గా వర్షం పడింది. మా కమ్యూనిటీలో అండ్ బయట అవుట్ సైడ్ చూడండి మొత్తం చాలా వరకు మునిగిపోయాయి. కాలువల్లో నుంచి చేపలు వస్తున్నాయి. మా స్విమ్మింగ్ పూల్ కూడా చాలా నిండిపోయింది. అంతా ఫుల్ రెయిన్ క్లైమేట్ చాలా కూల్గా ఉంది. అందరూ ఇళ్ళలోనే ఉండండి, స్టే సేఫ్, బయటికి ఎవరూ రావద్దు. చాలా అవసరమైతే తప్ప సైక్లోన్ ఎఫెక్ట్ చాలా ఎక్కువగా ఉంది, జాగ్రత్తగా ఉండండి. చూడండి ఎంత వర్షం పడుతుందో, అస్సలు చల్ల గాలి, అస్సలు బయటకు రాలేకపోయాము. నేను వీడియో తీసుకోవడం కోసం అనేసి ఒక